ความอดทน เป็นธรรมเครื่องเผากิเลสอย่างยิ่ง อานิสงส์ของบุคคลที่มีความอดทน ย่อมเป็นที่รักที่พอใจของคนทั้งหลาย เป็นผู้บ่โหดร้าย เป็นผู้บ่โหดร้าย เป็นผู้บ่หลงในเวลาจะตาย เนี่ย การสุดท้ายก็เป็นผู้ได้ไปสุคติสวรรค์ นี่คือเป็นผู้ที่มีความอดทน มีขันติ เพราะว่าหยัง เพราะว่าสิ่งเหล่านี้ ถ้าเรามีความอดทนในหน้าที่การงาน ในการทำ หรือว่าในการใช้ชีวิตประจำวันของเรานี่ มันก็สิบ่ไป เวลามีหยังมากระทบกระทั่ง มันจะบ่ไปลงไม้ลงมือทำลายก่อน จะมีการข่มจิตข่มใจไว้ว่าสิ่งใดควรตอบโต้หรือบ่ตอบโต้ ถ้าเราเข้าไปแบบบ่มีความอดทนจั่งซี้ มีหยังมากระทบนิดหน่อยก็โมโห หรือว่าทำลายกันขึ้นมา มันก็สิเกิดเป็นเรื่องเป็นราวใหญ่ขึ้นไปกว่าเก่า แต่ว่าถ้าเราเงียบสงบได้ เรื่องราวนั้นมันก็สิจบ ก็สิจบในขณะนั้น โดยที่บ่มีการกระทบกระทั่งกันต่อ หรือว่าบ่มีการทำลายกันต่อ นี่คือความอดทนของเรา บ่ว่าจะเป็นคำกล่าวตู่ คำใส่ร้าย หรือว่าคำเว้า หรือว่าการกระทำแบบบางครั้งคนอื่นเขาอาจจะตั้งใจหรือบ่ตั้งใจ แต่ว่าถ้ามันกลับมากระทบเราจั่งซี้ ก็ต้องอดทนเอา แต่ว่าถ้าเราตอบโต้ บางครั้งการตอบโต้ก็บ่ได้ดีตลอดไป เพิ่นจึงว่าการตอบโต้นี่อาจเฮ็ดให้เรื่องราวนั้นใหญ่ขึ้นไปเรื่อยๆ จึงว่าความอดทนมันสิเฮ็ดให้เราเกิดความเป็นเมตตาขึ้นมา ถ้าบุคคลใดนี่เจริญเมตตาขึ้นมา มันก็สิมีความอดทนขึ้นมานำคู่กัน เพราะว่าหยัง เพราะว่าเราเห็นโทษ เห็นโทษในการที่มีความอดทน ที่บ่มีความอดทนน่ะ ถ้าเราบ่มีความอดทนขึ้นมา ก็สิทำลายกัน เวลามีหยังบ่พอใจจั่งซี้ มีหยังบ่ได้ดังใจของเราในเวลาใช้ชีวิต สมมุติว่าเราใช้ชีวิตประจำวัน ถ้ามีหยังมา หรือว่าเขาขับรถชนเราจั่งซี้ ถ้าบ่มีความอดทนก็โมโหขึ้นเลย ถ้าบ่ได้ฟังเหตุผล บ่มีเหตุผล ถ้าเรามีเหตุผลเนี่ย มันก็สิกลายเป็นเมตตาขึ้นมา กลายเป็นเมตตาขึ้นมา จากอดทนมาแล้ว ก็มีเมตตา มีการเจริญพรหมวิหารจั่งซี้ ก็บ่เกิดให้เรื่องราวมันใหญ่โตขึ้นไป จึงว่า แล้วก็ในเรื่องการปฏิบัติธรรม ในการภาวนาก็เหมือนกัน เป็นเครื่องเผากิเลสอย่างยิ่ง ในขันติ ขันติคือความอดทนอดกลั้น บ่ว่าจะเป็นต่อความทุกข์ทางกายบ้าง ต่อความทุกข์ทางใจบ้าง อันนี้ถ้าเรามีความอดทนขึ้นมา มันก็สิเฮ็ดให้เราเห็นสิ่งเหล่านี้ เฮ็ดให้เราเห็นความทุกข์ ความทุกข์ทางนอก ความทุกข์ทางใน เฮ็ดจั่งใดเราสิผ่านมันไปได้ ก็ต้องอาศัยความอดทนในการฝึกหัด ในการฝึกหัด ในการเรียนรู้ในอารมณ์นั้นบ่อยๆ เรียนรู้ไปบ่อยๆ โดยการทรงฌาน เจริญฌาน หรือว่าการภาวนา การปฏิบัติธรรม ถ้าบ่มีการปฏิบัติธรรมนี่ คนทั้งโลก คนในโลกบ่มีการ ผู้ที่บ่ได้ปฏิบัติธรรม เวลามีหยังมากระทบมาก็บ่อดทน หรือว่าการทำการทำงานจั่งซี้ ถ้าบ่อดทนจั่งซี้ มันก็มีหยังบ่พอใจก็ไปโลด หนีโลด มีแต่หนีหน้าที่การงานไป ทิ้งไป หรือว่าลาออกไปจั่งซี้ อันนี้คือบ่มีความอดทน ถ้าเรามีความอดทนนั้น ให้เหตุการณ์เฮ็ดงานหยังมันก็ประสบความสำเร็จ บ่ว่าในทางโลกหรือว่าทางธรรม ก็จึงว่าถ้ามีบุคคลใดมีความอดทน เป็นธรรมเครื่องเผากิเลสอย่างยิ่ง กิเลสเราก็สิลดน้อยถอยลงไป เราก็สิเห็นกิเลสเจ้าของนำ เห็นกิเลสเจ้าของ เห็นการข่มจิตข่มใจ บ่ไปทำลายบุคคลอื่นโดยที่มันบ่จำเป็น บางครั้งเหตุการณ์เล็กๆน้อยๆก็สามารถเฮ็ดเป็นเรื่องใหญ่โตได้ เพราะว่าขาดความอดทน ถ้ามีความอดทนมาแล้ว มันก็สิกลายเป็นความเมตตา เวลาจะตายไปมันก็บ่นึกถึงเรื่องที่ว่าเราเคยโกรธเคืองกันมาตั้งแต่อดีต ตั้งแต่อดีตชาติ อาจสิจำได้หรือบ่ได้ก็แล้วแต่ แต่ว่ามันเวลาเราสิตาย มันสิผุดขึ้นมาเป็นเรื่องราว เป็นเรื่องราวที่เราเคยกระทำไว้ ทั้งดีบ้าง ทั้งบ่ดีบ้าง ถ้านึกถึงเรื่องบ่ดี เราไปโกรธจั่งซี้ มันก็เฮ็ดให้เราไปในทางทุคติ ทางอบายภูมิ แต่ว่าถ้าเรามีความอดทนจั่งซี้ มันก็กลับกลายเป็น กลับเป็นจิตเมตตาขึ้นมา อันนี้เมตตาในเรื่องที่ผ่านมา มันก็กลายเป็นสามารถเฮ็ดให้เราขึ้นสู่สุคติโลกสวรรค์ได้ อันนี้คือผลของการที่มีความอดทน เพิ่นจึงว่าให้เราฝึกหัดในการประพฤติปฏิบัติ เพื่อว่าสิได้มีความอดทนในการทำความดี เพราะว่าคนเราปกติแล้วบ่ค่อยได้ทำความดี บ่ค่อยได้ทำบุญกุศล มันเพราะว่ามันหยัง กิเลส กิเลสมันหลอกล่อให้เราออกไป ให้ออกไปได้ทำในทางที่เป็นบาป เป็นอกุศล แต่ว่าในทางธรรมต้องฝืนใจ ฝืนใจเฮ็ด ฝืนใจทำ อดทน ต้องมีความอดทนนำ เพราะฉะนั้นว่าการฝึกหัดนี่เป็นของยาก ต้องอาศัยความอดทน ถ้ามาฝึกอดทนไปเรื่อยๆ ฝืนเฮ็ดฝืนทำไปเรื่อยในการทำความดี มันก็สิเกิดความเป็นความเคยชินขึ้นมา มันจะเกิดเป็นความเคยชิน เกิดเป็นสันดาน เป็นนิสัยขึ้นมาในการทำความดี จั่งว่าต้องมีความอดทน มีความอดทน มีความเพียรคู่กัน จั่งสิเฮ็ดให้สำเร็จ บ่ว่าจะเป็นการทำงานก็เหมือนกัน ทำงาน ทำการทำงาน หรือว่าบ่แม่นว่าแต่การปฏิบัติธรรม การทำงานในทางโลก ที่ประสบความสำเร็จได้ก็ต้องมีความอดทน บางครั้งเฮาเห็นบุคคลหนึ่งประสบความสำเร็จ ประสบความสำเร็จในการใช้ชีวิตของเขา แต่ว่าเฮาอยากประสบความสำเร็จเหมือนกับเขา เฮาไปลงมือทำ อันนี้เริ่มแรก เริ่มแรกมันก็ต้องเป็นการเริ่มต้น ก็ต้องมีติดขัด ขัดข้องในสิ่งใดสิ่งหนึ่ง แต่ว่าถ้าเฮาบ่มีความอดทน เฮาก็สิบ่ประสบความสำเร็จเหมือนกับเขาได้ แต่ว่าสิ่งเหล่านี้ต้องมีความอดทน มีความเพียร อดทน บางครั้งมันต้องรอเวลา รอเวลาในการเรียนรู้ ในการที่เฮาทำงานเหมือนกันครับ แม้แต่การภาวนาก็จะต้องอดทนเรียนรู้ในสภาวะธรรม ในใจ เรียนรู้ในจิตในใจของตนเอง นี่ต้องมีความอดทนเหมือนกัน มีความอดทน มีความเพียร จั่งสิได้ประสบความสำเร็จได้ จั่งสิผ่านอุปสรรค ผ่านอุปสรรคไปได้ในการกระทำ หรือว่าในการประพฤติปฏิบัติของเฮา ในการใช้ชีวิตของเฮา คนทั้งโลกก็ต้องมีความอดทนคือกัน บ่แม่นว่าแต่การปฏิบัติธรรม สิ่งเหล่านี้สินำพาให้เฮาประสบความสำเร็จ ถ้าเฮาเฮ็ดอยู่บ่อยๆ อดทนทำอยู่บ่อยๆ จั่งซี้ ประสบความสำเร็จได้ทุกทาง ขึ้นอยู่กับว่าความอดทนของเฮา ถ้าเฮามีความอดทนก็สิสามารถเฮ็ดให้เป็นบุคคลที่รักของคนทั้งหลายได้ เพราะว่าเฮามีจิตใจที่เมตตา เมื่อมีจิตใจที่เมตตาแล้ว พอได้เว้า ได้พบปะนำผู้คนทั้งหลาย ผู้คนนั้นก็ได้รับถึงความเมตตา ถึงการเว้า การกระทำ การเว้า การกระทำ ได้รับถึงความเมตตาที่มันแผ่ออกมาจากจิตใจของเฮา หรือว่าจากจิตใจของบุคคลที่เจริญความเมตตานั้นไว้ในใจ มีความอดทน มีความข่มจิตข่มใจไว้นะ พอมีความข่มจิตข่มใจแล้ว ความเมตตานี่เกิดขึ้นมานำ คือความเมตตาเกิดขึ้นมานำ เป็นผู้บ่เดือดร้อน บ่เดือดร้อน เพราะว่าบ่ได้ไปโกรธเคืองคนอื่น ที่มันแล้ว มันผ่านไปแล้วก็แล้วไป นี่คือเป็นผล เป็นอานิสงส์ เป็นอานิสงส์ของความอดทน บุคคลใดอยากมีสิ่งเหล่านี้ก็ฝึกหัดเอา แต่ตรงนี้สิประสบความสำเร็จก็เอาฝึกหัดเอาเหมือนกัน ในการประพฤติปฏิบัติ หรือว่าในการใช้ชีวิตประจำวัน ต้องอาศัยมีเมตตาเข้าไปคู่นำ เมตตาประกอบด้วยปัญญาว่าสิ่งใดควรหรือบ่ควร สิเฮ็ดให้เฮา ชีวิตเฮานี่ดีขึ้น ถ้าบ่มีความอดทนก็สิมีหยังมากระทบกระทั่งปุ๊บ ก็สิลงไม้ลงมือทำลายกันเลย เหมือนโลกทุกวันนี้ โลกทุกวันนี้ในชีวิตที่เฮาเห็นตามข่าว เพราะว่าหยัง เพราะว่าขาดความอดทน ขาดความเมตตา ขาดความเมตตา ขาดศีลธรรม ก็เลยทำลายกัน เฮ็ดตามกิเลสเจ้าของ คิดว่าพอใจสิ่งใดก็เฮ็ดไปเลย บ่ได้คำนึงถึงว่าผลตามมาจะเป็นแบบใด ผลตามมาคือเฮ็ดให้เฮาได้รับความทุกข์เร่าร้อน จากเหตุผลที่เฮาบ่ได้มีความอดทน เพราะฉะนั้นว่าให้มีความอดทน มีความอดทนบ้าง มีความเมตตาบ้าง เอาเข้ามา ชีวิตเฮาก็สิใช้ดีขึ้น มันสิง่ายขึ้น เหมือนกับถ้าเฮาเฮ็ดทำการทำงานค้าขายจั่งซี้ เฮามีจิตใจเมตตา การเว้า การจา การเรียกลูกค้าจั่งซี้ มันก็เว้าด้วยความเมตตา หรือว่าบ่ได้เว้าด้วยเสียง เป็นน้ำเสียงที่มันเว้าด้วยความอ่อนหวานจั่งซี้ เขาก็ได้ยินได้ฟัง เขาก็สนใจ เป็นที่น่าสนใจ เพราะว่ามีเสียงเว้าที่นุ่มนวล เพราะว่าเฮามีจิตใจที่เมตตา อันนี้ก็อาศัยการเจริญฌาน หรือว่าการเบิ่งจิตเบิ่งใจของตนเอง ก็สิเป็นของคู่กัน ถ้ามีการทรงฌาน เจริญฌานไปนำ มันก็สิยิ่งมีผลหลาย มีผลหลาย มีอานิสงส์หลาย จากการกระทำสิ่งเหล่านี้ ในการทำการทำงานของเฮา บุคคลใดทรงฌาน เจริญฌานได้ หน้าที่การงานก็สิดีขึ้นไปนำ มันสิค่อยพัฒนาขึ้น เพราะว่าหยัง เพราะว่าจิตใจเฮามันสิเป็นไปด้วยความเมตตา มันสิมีความเมตตาเข้าไปนำ มีความวางเฉยเข้าไปนำ เพราะว่าเฮาบ่ได้ไปสนใจในเรื่องภายนอก ให้สนใจตั้งแต่ในหน้าที่ในปัจจุบัน ในปัจจุบัน แก้ไขในปัจจุบัน เพราะว่าบ่ได้คิดถึงอนาคตว่าเหตุผลมันสิได้น้อยหรือได้หลายก็ตาม แต่ว่าเฮาบ่ได้คำนึงถึง เฮาคำนึงถึงแต่ในปัจจุบันนี้ ผลมันสิเป็นจั่งใดในอนาคตก็ซ่างมัน อยู่ในปัจจุบัน ได้หรือบ่ได้ ได้น้อยได้หลายก็ขึ้นอยู่กับเหตุ ขึ้นอยู่กับเหตุ เฮาก็บ่ได้สนใจ ตัวนั้นมันก็เลยเฮ็ดให้จิตใจเป็นเฮาเป็นเมตตาไปนำ ทรงฌานไปนำ ก็เลยมีอานิสงส์หลาย เพราะว่าเฮ็ดให้คนสนใจ เป็นที่น่าสนใจเวลาพบปะนำผู้คน อานิสงส์ของการทรงฌาน หรือว่ามีความเมตตาไปในตัว มันสิเฮ็ดให้คน เวลาเว้านำคนเนี่ย เวลาเว้านำคน หรือว่าเว้านำการ เว้านำการทำการทำงาน หรือว่าเจรจาการงานจั่งซี้ มันก็เฮ็ดให้เข้าใจผู้คนนั้น ผู้คนนั้นจากที่มีจิตใจที่แข็งกระด้าง อาจสิอ่อนน้อม อ่อนเข้ามา อ่อนเข้ามาต่อคำเว้าเฮาจากการได้ยินได้ฟัง หรือว่าเข้ามาใกล้ เพราะว่าได้รับกระแสถึงความเมตตาเข้าไปนำ เอาส่ำนี้ละ